দেখাইরাম। আর কিছু সময়র ভিতরে বর যাত্রা শুরু অইবো। আমরা এই যাত্রাটা আমরা আপনারারে অবশ্যই আপনারারে দেখাইরাম। আপনারা লগে থাকউক্কা, এনজয় করউক্কা আজকের এই বিয়ার অনুষ্ঠান। আপনারা পিছনে খারাপ হয়ে যাবে। ভাই, আইও। দুলাভাই আছে না? ভাই, ভাই, আইও। জি? আইও, আইও। আপনারা দেখরা, বরর গাড়ি সাজাইল এবং চমৎকার সুন্দর একটা গাড়ি। বর্তমান সময়ে এই গাড়িগুলা খুবই বেশি চলের। আমরা বরর বাসার সামনে থাকি আমরা রওনা দিমু বরযাত্রী লইয়া গোলাপগঞ্জ। আমরা আছি উপশহর, সি ব্লক, 38 নম্বর রোড। 38 নম্বর। আরে আপনি জিওতান। আমি তো হাঁটতাম পারতাম না এখান থেকে। হ্যাঁ, এমনি আর অন্য নামায় দেখলে হরাইলে। না, আমি চেষ্টা করবো, কিন্তু হাঁটা তো হইতো না। হাঁটা যাইতো না ভাই। লাইভ তো চলে। যাই হোক, জি, সামনে পড়ে গেল। হ্যাঁ, এই যতটুকু সম্ভব হয় আমি খেয়াল রাখবো, আপনারা একটু খেয়াল রাখবো। আপনারা ও দেখউক্কা, আমরা কোন জায়গাত যাইবা এখান থাকি? আসসালামু আলাইকুম। কোন জায়গাত যাইবা? আমরা গোলাপগঞ্জ ওয়াসিমা কমিউনিটি কমপ্লেক্স যাই। গোলাপগঞ্জ। গোলাপগঞ্জ। আমরার বরর মূল বাড়ি কোন জায়গাত? মূল বাড়ি গিয়া কালারমুখ নয়খাই অবশ্যই। নয়খাই। জি। লন্ডন প্রবাসী। লন্ডন প্রবাসী। প্রিয় দর্শক অকল, লগে থাকউক্কা, আমরা কিছু সময়র ভিতরে বরযাত্রী লইয়া রওনা দিরাম। গোলাপগঞ্জ কমিউনিটি সেন্টারো আমরা যাইমু। আশা করি আপনারা লগে থাকবা, এনজয় করবা। লন্ডন প্রবাসী আল মাসুদ রাসেল। রাসেল, জি। আমরা ইদানিং তিনটা বিয়া মারছি, তিনোটা বিয়াও দামান্দর নাম অইলো রাসেল। রাসেল, জি। লাগা লাগা তিনটা বিয়া। রাসেল, যারা আমরার তিনটা বিয়ার দামান্দর নামও রাসেল পড়ি গেছে, এক টানা টানা। আজকের দামানও আমরার প্রবাসী। সব আত্মীয়, মাশাআল্লাহ। আমরা আজকের লন্ডন প্রবাসী আল মাসুদ রাসেল ভাইর বিয়ার অনুষ্ঠান আমরা দেখানির চেষ্টা করবো। আপনারা লগে থাকবা, এনজয় করবা এবং প্রবাসী অকলে সব সময় তারা চাইন যে এই সমস্ত বিয়ার প্রোগ্রামগুলো দেখাইলে তারা অনেকটা আনন্দিত হইন। এই মুহূর্তে আমরা দেখলাম আমরার আজকের দামান প্রধান অতিথি তাইন গাড়িত উঠি যিরা। মাশাআল্লাহ, আমরা সবে দোয়া করতাম। প্রবেশ করলা ভিতরে। হ্যাঁ। কিছু সময় ভিতরেই ডাইনে বইতা। ডাইনে বইবা। ঠিক না? গাড়ি আছে আমার, গাড়ি আছে। কোন জায়গায় গাড়ি এটা? না, শিবগঞ্জ থাকবে। হ্যাঁ। যাই হোক, খুবই চমৎকার একটা গাড়ি। আপনারা দেখরা বিয়ার আয়োজন বা বরযাত্রীর লাগি বর্তমান সময়ে এই গাড়িগুলা বেশি চলের। এই যে গাড়িটা, এই গাড়িগুলা খুবই বেশি চলের এবং আমরা প্রায় বিয়াত দেখি ওই ধরনের গাড়িগুলা। আমরা এক সময় দেখছি বিয়ার আকর্ষণ আছিল, দামান্দর লাগি আকর্ষণ আছিল কার, যেটারে কই আমরা ছোট কার। এরপরে আইলো নোয়া হাইএক্স, এখনকু এই গাড়িটা। আমরা আপনারারে দেখাইলাম যে বর উঠি গেছইন, কিছু সময় ভিতরে রওনা দিলাইবা। আপনে ভালা আছইন নি তে? জি, আলহামদুলিল্লাহ, ভালা। আমরা ওখান থাকি কোনান পর্যন্ত গেছে আমরার? আমরা গোলাপগঞ্জ যাইমু। গোলাপগঞ্জ যাইমু। জি। আমরার দামান তো লন্ডন প্রবাসী। জি। গ্রামর বাড়ি? গ্রামর বাড়ি যে নয়খাই, খালর মুখ। খালর মুখ নয়খাই। জি। আচ্ছা, লগে থাকউক্কা, আমরার লগে থাকউক্কা আর এনজয় করউক্কা আপনারা মন মতো। প্রবাসো যারা আছইন, তারার উদ্দেশ্যে কুনটা কইতা নি? তারা দেশো বেশি বেশি করে সকলে আজকে এই আমার ছোট ভাইর আজকে বিয়া, সকলে তার লাগি দোয়া করতা। আমার ইয়ে করা, তানোর ফ্রেন্ড বন্ধু যারা আছইন, বা আত্মীয় স্বজন যারা আছইন, সবরেও আমি আমার পক্ষ থাকি কইরাম, খাস করি তার লাগি দোয়া করতা। যারা অ্যাটেন্ড করতা পারছইন না, তারা লাইভর মাধ্যমে অ্যাটেন্ড করতা। জি, জি। ধন্যবাদ। আমরা শুরু করলাম, কিছু সময় ভিতরে বরর গাড়ি এবং বরযাত্রী রওনা দিলাইবা। দেউক্কা। বাইরো। এগুলো তো কাম চলের। যাই হোক, আমরা এই মুহূর্তে রওনা দিমু, আপনারা লগে থাকবা আর শেয়ার করবা ভিডিওগুলা। বেশ কিছু গাড়ি আছে, আর গাড়ি দক্ষিণ সুরমা যাওয়ার পরে আমরা যেহেতু উপশহর থাকি রওনা দিলাম, ওগু খুলবে? ওগু। না, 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 না। ধরিস। আমরা দেখউক্কা উপশহর সি ব্লক থাকি রওনা দিলাম। বরর গাড়ি এই মুহূর্তে বার অই গেছে। আশা করি লগে থাকউক্কা, এনজয় করউক্কা আজকের বিয়ার অনুষ্ঠান, উপভোগ করউক্কা এই সুন্দর আয়োজন। উপশহর সি ব্লক 38 নম্বর রোড থাকি আমরা অবশ্যই আস্তে আস্তে বারাই দিমু। অনেকগুলা গাড়ি আছে। আমরা উপশহর সি ব্লক থাকি 38 নম্বর রোড থাকি 35 নম্বর রোড হইয়া আমরা এই উপশহর এলাকার এই যে আজকের যে বিয়ার অনুষ্ঠান, আমরা যদিও উপশহর এলাকার বাসিন্দা হইতাম পারি না, স্থায়ী বাসিন্দা নায়, যে বাসা আছইন এর লাগি স্থায়ী যে ঠিকানা আছে, এটা আমরা জানাইয়া দিছি। বরর বাড়ি অইলো গি খালর মুখ, লন্ডন প্রবাসী। আর লন্ডন প্রবাসী বিয়াগুলো দেশো অইলে আমরা অনেক মানুষ এনজয় করইন, এনজয় করতা পারইন। আমরা আশা করমু আমরা প্রবাসী ভাই বন্ধু যারা আছইন, তারা আমরার লগে থাকবা, এনজয় করবা। আপনারা দেখরা যে উপশহরর এলাকা, উপশহর এলাকাত আমরা আছি এবং উপশহর এলাকা থাকি আমরা বারাইয়া যাইরাম। Road number 38। সামনের দিকে আমরা যাইমু, আমরা যাইমু এখন মেন্দিবাগ অইয়া শাহজালাল ব্রিজ যেটা আছে, ব্রিজ অইয়া। আপনারা বরযাত্রীর গাড়ি, আপনারা দেখরা তারা রওনা দিছইন। তারা পিছনে গাড়ি দিছে, আপনারা এখানেও আজকে দুইটা বিষয় উপভোগ করতা পারবা। একটা অইলো গি রাস্তার পরিবেশ, রাস্তার সৌন্দর্য, আর অন্যটা অইলো গি বরযাত্রীর যাত্রা। গোলাপগঞ্জ সেন্টারও যাইবা। আমরা যতটুকু সম্ভব হয় দেখানোর চেষ্টা করবো আপনারারে। লগে থাকউক্কা আর এনজয় করউক্কা মন মতো আজকের এই বিয়ার অনুষ্ঠান। আপনারা অনেকেই হয়তো এরকম বিয়াত অ্যাটেন্ড করছেন, বাংলাদেশের বিয়াত। আর আজকে আমরার লাইভও অ্যাটেন্ড করবা, বা লাইভও আমরার লগে থাকবা। উপশহর এলাকা, অনেক সুন্দর এলাকা, অনেক বড় বড় বিল্ডিং, অনেক বড় বড় রাস্তাঘাট। উপশহর পয়েন্ট রোজভিউ হোটেলর সামনে। আপনারা দেখউক্কা লগে লগে রোজভিউ হোটেলর আশপাশ এলাকা, উপশহর এলাকা, রোজভিউ সহ লস্কর ডোর অ্যান্ড কোম্পানি, অনেক পুরানা কাঠর দোকান, দরজার দোকান। অনেক যানজট দিয়া বারইতে অইবো। Garden in, garden tower. আমরা আপনারারে যেগুলা দেখাই, অবশ্যই আপনারার ভালা লাগে, আমরা বিশ্বাস করি। আপনারা যদি একটু কমেন্ট করেন, তাহলে আমরা অবশ্যই খুশি হইব এবং শেয়ার যদি করেন আরও খুশি হইব। আজকে সুন্দর পরিবেশের মধ্য দিয়ে কিন্তু আমরা আজকে যাইরাম আপনারারে লইয়া, আপনারা উপভোগ করউক্কা আজকে বিয়ার। আমরা এখন শাহজালাল ব্রিজর উপরে উঠলাম, আপনারা দেখরা। বরযাত্রী, শাহজালাল ব্রিজ। এতে অনেকগুলো ব্রিজ হয়ে গেছে সিলেট সুরমা নদীর উপরে এবং সিলেট শহর প্রান্তিক এলাকা। আপনারা জানেন যে আগে মাত্র তিন ব্রিজও আছে, এখন অনেকগুলো ব্রিজ আছে। এই যে সুরমা নদী দেখউক্কা, সুরমা নদী যাওয়ার কাম দেওয়া। পরিস্থিতি আমরা দেখাইলাম যে এখন শুকনা মৌসুম থাকার কারণে পরিবেশ খুব চমৎকার এবং সুন্দর পরিবেশ। আমরা দক্ষিণ সুরমা আইলাম, ব্রিজ পার হইয়া দক্ষিণ সুরমা আইলাম। আপনারা রাস্তার পরিবেশ উপভোগ করউক্কা, সৌন্দর্য উপভোগ করউক্কা, পাশাপাশি বিয়ার অনুষ্ঠান উপভোগ করউক্কা। আমরা সেন্টারো যাইব, সেন্টারো গিয়াও আপনারারে বিয়ার অনুষ্ঠান শেয়ার করব। আপনারা লগে থাকবা, কমেন্ট করবা। আমরা গোলাপগঞ্জ রোড দিয়ে যাইব। আপনারা দেখরা যে বড় গাড়ি আইছে, এরপরে বড় গাড়ি। আমরা দক্ষিণ সুরমা হুমায়ুন চত্বরের সামনে আমরা ওখান থেকে আপনারারে দেখাইলাম। এই যে বরযাত্রী, এখানে যেহেতু গাড়ি কম, দুই পাটে বা তিন পাটে গাড়িগুলা একত্রিত হইব। আরও সামনে গাড়ি আছে। বড় গাড়ি এই মুহূর্তে টার্নিং নিল। গোলাপগঞ্জ বিয়ানীবাজার রোড দিয়া প্রবেশ করে। আপনারা একটু শেয়ার করউক্কা, লগে থাকউক্কা আর উপভোগ করউক্কা আজকের বিয়ার অনুষ্ঠান সিলেটর ম্যাগাজিন টিভি থাকি। আজকের প্রধান অতিথির গাড়ি, গাড়ি একটা একটা হইয়া যার। আদৌকা গাড়িগুলা যার প্রবেশ করে। আর দক্ষিণ সুরমার এই দৃশ্যটা, পয়েন্টের দৃশ্য, হুমায়ুন চত্বর পয়েন্টের দৃশ্য এলাকা আপনারা দেখি লউক্কা। এখনো গাড়িগুলা, যেহেতু শহরের ভিতরে লাগে, গাড়িগুলা একটু এলোমেলো হইয়া যার। আরও গাড়ি রয়েছে পিছনে। আমরা কদমতলী কয়েনপতি, গোলাপগঞ্জ যশোর রোডে প্রবেশ করলাম। আর প্রিয় বন্ধুরা, সিলেটর ম্যাগাজিন টিভি থাকি আমরা সব ধরনর ভিডিও দেই। অউ ধারাবাহিকতায় আজকের বিয়ার অনুষ্ঠান, আপনারা যদি কোনো বিয়ার অনুষ্ঠান লাইভে দেখাইতে চাইন, তাইলে আমরার লগে যোগাযোগ করলে অবশ্যই আমরা আপনারারে সম্মান করবো, মূল্যায়ন করবো, আমরা অবশ্যই দেখানোর চেষ্টা করবো। উপভোগ করউক্কা আমরার আজকের বিয়ার অনুষ্ঠান, আর কমেন্ট করউক্কা, লগে থাকউক্কা, শেয়ার করউক্কা, চ্যানেলটা সাবস্ক্রাইব করউক্কা। দেখরানি বিয়ার অনুষ্ঠান। এই যে আমরা এখন বিয়ানীবাজার রোডর মুখো, ফেঞ্চুগঞ্জ রোডর মুখো, পয়েন্টর অবস্থা পরিস্থিতি আপনারা দেখিলাম। দামান্দর গাড়ি কতটা ঠেলাইয়া যাওয়া লাগে, কত যানজট ঠেলাইয়া যাওয়া লাগে। সামনে গিয়া হয়তো গাড়িগুলা একত্রিত অইবো, এখান অইবো, তখন আমরা আবার দেখানোর চেষ্টা করবো। এখন আপনারা উপভোগ করিলাউক্কা, দেখিলাউক্কা, কিতা, কদমতলী এলাকা। না কিতা দুলাল? তুমি ভালা আছো? তোমার মন খারাপ কেনে আছে? আমি পুরা মতে ভালা আছি। না বা, তোমার মন খারাপ লাগে। তুমি একটু টানিয়া টুনিয়া সাইডে উঠে দেখিও কে খেয়াল করে যাইও। ঠিক আছে? আমরার লগে আছইন আমরার আজকে দুলাল আহমদ। মাত্র এক বাবু আছে, ইনশাআল্লাহ আগামীতে মাতানোর চেষ্টা করবো। আমার বড় ভাইর ওর বাড়ি কান্দাবাড়ি। তোমার বড় ভাইর ওর বাড়ি তো কদমতলী, যাও, টানিয়া যাও, বড় ভাইর ধরো। এরা নামাজ পড়তে বলে, ও বান্দো। তারা তো গেছে সামনে, বান্দো তো বইছে। বইছে। বইছে তো, লাইন অপেক্ষা ওরা। আমরা আমি তো স্লো মোশনে যাইরাম। গাড়ি ঘুরা, তারা নামাজও আই গেছে। যাই হোক, আমরা ঘুরাইলা, ঘুরাইলা। ঘুরাইলা, না ঘুরাইলা। আমরা এখন বর নামাজও আই গেছি, আমরা নামাজর যে খাই রাউন্ড গাড়ি সব মিলবো ইনশাআল্লাহ, আপনারা লগে থাকুন, আমরা দেখাইমু আপনারারে। আর কিছু সময়র ভিতরে মসজিদও নামাজ পড়বা। কুসাই জামে মসজিদ। আপনি একটু সামনে যান, একটু সামনে যান, সামনে যান। কুসাই জামে মসজিদও নামাজ আদায় করবা। আগে আর একটু সামনে। এটা হলো গিয়ে মসজিদ। বড়াইরা কুসাই জামে মসজিদ, আপনারা দেখা যায় এটা কুসাই জামে মসজিদ। অনেক সুন্দর একটা মসজিদ। মসজিদও নামাজ পড়বা, নামাজ আদায় করবা। আমরা বড় মসজিদে প্রবেশ করলাম, আমরা আপনাদের দেখাইলাম আপনারারে। লগে থাকউক্কা, কমেন্ট করউক্কা, শেয়ার করউক্কা, আর বিয়ার অনুষ্ঠান উপভোগ করউক্কা। এখন নামাজের উদ্দেশ্যে রওনা। জি, নামাজ পড়উক্কা, দোয়া করউক্কা ইনশাআল্লাহ। তো, যাই হোক, প্রিয় দর্শক সকল, আমরা আপনারারে নামাজর পর্ব দেখাইলাম, নামাজ তারা পড়রা। আমরা কিতা বারাই দিতাম নি, পরে হামাইতাম নি না, লাইনো থাকতাম আপনারা বলতাম। আর কুসাই মসজিদটা খুব সুন্দর মসজিদ, খুবই চমৎকার একটা মসজিদ, কালার মসজিদ অনেক বড় ডিজাইন এবং অনেক খোলামেলা জাগা। গেটটাও অনেক চমৎকার। মাশাআল্লাহ, আল্লাহ তাআলার শুকরিয়া, এরকম সুন্দর সুন্দর মসজিদ আমরার সিলেট অনেক আছে, আরো বড় বড় মসজিদ আছে। আমরা আজকে যে দেখাইলাম আপনারারে, গোলাপগঞ্জ রোড, বিয়ানীবাজার রোড, এই যেটা। হ্যাঁ? পথযাত্রী মহিলা অকলরও নামাজর স্থান আছে। মাশাআল্লাহ, এটা তো আলাদা একটা বিষয়। আমরা দেখলাম যে মসজিদও মহিলা অকলর লাগিও আলাদা জাগা আছে নামাজ পড়ার। এটা তো এর আগে কোনো মসজিদে দেখছি না আমরা। মাজার বা মুকাম ছাড়া এটা তো আর কোনো মসজিদ দেখলাম না। ওদিকে আর মহিলা অকলর নামাজর জাগাও তারা রাখছইন। আল্লাহ তাআলা কবুল করতা। সামনে যাই, খারাপ। যাই হোক, উমর, আমি বাবুল, thank you যারা কমেন্ট করা। প্রিয় দর্শক, আমরা লাইভটা ওখানো কাটিলিমু, পরবর্তীতে আবার আপনারা লাইভ দিমু, আপনারা লগে থাকবা, শেয়ার করবা এবং সেন্টার পর্যন্ত দেখবা। ধন্যবাদ আমার প্রিয় ভাই বন্ধু অকল, দেশ বিদেশে যারা আমরার লাইভো আছলা, তারারে অনুরোধ করমু আবার লাইভো ঢুকার লাগি। আপনারা আজকে বিয়ার অনুষ্ঠানর পাশাপাশি এলাকার রাস্তাঘাটও দেখবা। এই এলাকার রাস্তাঘাটর অবনতি এবং উন্নতি, দুই তিনটা বিষয় একলগে আপনারা উপভোগ করতা পারবা। আমার এই এলাকার প্রবাসী বা দেশর, সিলেটর বিভিন্ন জাগার প্রবাসী, তারা হয়তো এই রাস্তাটা দেখছইন না, নাম হুনছইন, অনেকে হয়তো দেখছইন, কিন্তু অন্য লাখান দেখছিলা। কিন্তু আজকে যে এই রাস্তার অবস্থা আরও উন্নতি অইছে, ভিন্ন রাস্তা, সৌন্দর্য অন্য লাখান ফুটিয়া উঠছে। এই রাস্তাটা দেখো, কত পরিষ্কার পরিচ্ছন্ন, কত বড় রাস্তা। এই রাস্তাটা হয়তো আপনারা অনেকে দেখছইন বা দেখবা, অনেকে দেখিয়া বুঝতা পারলা, বিয়ার অনুষ্ঠানও দেখিলা, রাস্তাও দেখিলা। ওই যে আমরা একটা কথা কই না, রথো দেখিলাম, কলাও খাইলাম। তো রথো দেখা অই গেল, কলাও খাওয়া অই গেল। দেখরা নি গাড়িগুলা সারিবদ্ধভাবে খাড়া আছে। তারা একটু জাগাটা, হ্যাঁ। মাশাআল্লাহ, দোয়া করি ভাই ভাবিকে নিয়ে। হ্যাঁ, ভাইর লাগি দোয়া করউক্কা, যে ভাই আজকে নতুন যাত্রা শুরু করছইন, নতুন জীবন শুরু কররা। ই ভাইর লাগি বেশি করি দোয়া করউক্কা, আল্লাহ তাআলা যেন তানরে সুখী করে। এবং আমরা যার বিয়া দেখাইলাম, লন্ডন প্রবাসী আল মাসুদ রাসেল, লন্ডন প্রবাসী, বিশেষ করি আমরা লন্ডন প্রবাসী ভাই বন্ধু অকলর কাছে সিলেটের ম্যাগাজিন টিভি সবসময় ঋণী। আপনারারে উদ্দেশ্য করিয়াও কিন্তু আমরা এই ভিডিওগুলা, আপনারা দেশর এই সমস্ত ভিডিওগুলা খুব পছন্দ করেন, খুব উপভোগ করেন, তার লাগি কিন্তু আমরা এই ভিডিওগুলা আপনারারে দেখাই। আপনারা দেখউক্কা, আর আপনারা কমেন্ট লেখউক্কা, আমরার চ্যানেলটা সাবস্ক্রাইব করউক্কা, বেল আইকনটা টিপা দেউক্কা। আমরা লাইভটা কাটি দেই, বিয়ার পরে আমরা আরেকটা, মানে নমাজের পরে আমরা আরেকটা পর্ব আপনারারে দেওয়ার চেষ্টা করমু। লগে থাকইন জানু। ধন্যবাদ।